นี่ก็เป็นภาพคนตึกปลายกยอจะดุงอยู่บริเวณอ่างเก็บน้ำบ้านนาตาลได้ หม่องนี้เป็นสะพานไปวัดยางหัวจูบนะหม่องนี้ มามื้อนี้น้ำแห้งเลยมื้อนี้ มามื้อนั้นน้ำหลายได้มื้อนี้ มื้อนั้นปีได้น้ำ เอ๊ะ ระดับมันลดลงไปหลายได้มื้อนี้ ลดลงไปประมาณเป็นเมตรไปเลยมื้อนี้ นี่ เสี่ยจะดุงเพิ่นก็มาแต่เช้าได้ ผู้ข้าปานคำประสมนี่ มาภาคบ่ายมื้อนี้ มาเอาภาพบรรยากาศให้เจ้ายกยอจะดุงอยู่บริเวณอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล หรือว่าวัดยางหัวจูบ และหม่องสะพาน เสี่ยจะดุงเพิ่นว่าได้แต่ปลานิดน้อยเด้อ เพิ่นว่า ถามเพิ่น ปลานิดน้อยเด้ เขาเจ้าได้ ข้ามาตึกแหบ้านพี่เมืองน้องได้ บ้านระหว่างกับคำคานาตาลนี่ใกล้กันได้ บ่ห่างกัน ข้าปลาทองคำผสมอยู่วังกึ่งกลาง โคกสะอาด คำคานาตาล นาอ่าง มื้อนี้มาตึกแหก็แม่น หรือว่ามาเอาภาพบรรยากาศในอ่างเก็บน้ำบ้านนาตาลก็แม่นได้มื้อนี้ มาแบบสองเป้าหมายพี่น้อง ปลาทองคำผสมมื้อนี้ พามาชมเขาเจ้ายกยอจะดุงได้ นี่ อยู่บริเวณอ่างเก็บน้ำบ้านนาตาล ตำบลนาตาล อำเภอเต่างอย รู้สึกว่าน้ำก็แห้งลงแห้งพอสมควรมื้อนี้ คาดว่านับมื้อก็สิแห้งแล้วนี่ แต่ว่าปลาดุกหลายเด้ อ่างอันนี้ อ่างเก็บน้ำ อ่างเก็บน้ำบ้านนาตาลนี่ ทางเทิงหั่นบ่ คนหลายบ่ทางเทิงพู้น เออ โอ้ย ยังแดดอยู่เว้ย แล้วจั่งย่างไป มันแดด มันแดด โอ้ แดดแท้ อาศัยสะพานนี่ละเบ้อ มันบ่แดด สะพานนี่แหล้ว ไปมื้อนั้นน่ะ บ้านอ่างก็ได้แต่ปลาหน้ามองได้มื้อนี้ ซุมเจ้าเว้ย คักเท่าใด มื้อซืนบ่ไปกระเทือน ได้แต่ปลาหน้ามอง บ้านอ่าง ถ้าตาลก็ไปมื้อน่ะ หลายคนอยู่ได้มื้อน่ะ พี่น้องบ้านตาลก็หลายคนเด้อ เจอมื้อนั้นเจอ น้ำแห้งคือเดียว นางก็ได้ มามื้อนี้คัก น้ำแห้งพี่น้องมื้อนี้ มามื้อนี้น้ำแห้งคักได้มื้อนี้ บรรยากาศในอ่างเก็บน้ำบ้านนาตาลคักได้ มันน้ำแห้ง น้ำแห้ง มื้อนั้นน่ะน้ำหลายมื้อน่ะ ผู้ข้ามาก็ได้ปลาสองโต แล้วก็เมือได้ปลานิลน้อยสองโตได้มื้อน่ะ มื้อนี้คาดว่าสงสัยจะว่าคือมื้อนี้น้ำมันแห้ง น้ำมันแห้งพุ้น